నమస్తే రైతన్నలారా, ఈ వీడియోలో నేను మీకు ఐచర్ 480 ట్రాక్టర్ మనకి అమ్మకానికి రావడం జరిగింది. ఇది 2021 మోడల్. అంటే ఈ సంవత్సరంలో జనవరి 10వ తారీఖున ఈ బండి తీసుకోవడం జరిగిందని బండి యజమాని చెప్తున్నారు. మరి ఇప్పుడైతే మనకి అమ్మకానికి పెట్టడం జరిగింది. ఇక్కడ చూపిస్తున్న కేవలం ట్రాక్టర్ మాత్రమే, ట్రాలీ అయితే మనకి అమ్మకానికి రాలేదు. ఇంజిన్ ఒక్కటే అమ్ముతామని వీళ్ళైతే చెప్తున్నారు. ఇది కంటిన్యూ ఫైనాన్స్ కింద అయితే రావడం జరుగుతుంది. అంటే ఇప్పటి వరకు ఈ ట్రాక్టర్ మీద ఉన్న ఫైనాన్స్ చూసుకుంటే 4,50,000 ఫైనాన్స్ ఉందని బండి యజమాని చెప్తున్నారు. సో ఆ ఫైనాన్స్ ద్వారానే మీకు బండి ఇస్తామని కూడా వీళ్ళైతే చెప్తున్నారు. ఈ ట్రాక్టర్ గురించి మీకు ఇంకేమైనా సమాచారం కావాలన్నా లేదా ఫుల్ డీటెయిల్స్ మీరు తెలుసుకోవాలన్నా సరే మీరు బండి యజమానితో మాట్లాడాల్సి ఉంటుంది. ఫోన్ నెంబర్ అనేది వీడియో టైటిల్లో ఉంటుంది. ఫోన్ చేసి మీరు మరిన్ని వివరాలు అడిగి తెలుసుకోండి. ఇక ట్రాక్టర్ ఉన్న లొకేషన్ చేసుకుంటే మల్కాపురం జగ్గయ్యపేటలో మనకి ఈ ట్రాక్టర్ అమ్మకానికి సిద్ధంగా ఉంది. ఓకేనా? మరి ఇంట్రెస్ట్ ఉన్నవారు ఎవరైనా ఫోన్ చేసి మరిన్ని వివరాలు అడిగి తెలుసుకోండి. మీకు ఒకవేళ నచ్చి తీసుకునే ఉద్దేశం ఉంటే మాత్రమే మీరు ఆన్లైన్ పేమెంట్స్ అయినా ఏవైనా చేయండి తప్ప ముందుగానే అయితే వద్దు. ఓకేనా? ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి. అలానే మీరేమైనా వెహికల్స్ ఏ విధంగా ప్రకటించాలి అనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న మన ట్రాక్టర్ గురూజీ ఛానల్ వాట్సాప్ నెంబర్కి అయితే సెండ్ చేయండి. ఖచ్చితంగా ఛానల్లో అప్లోడ్ చేయబడుతుంది. ఓకేనా? థ్యాంక్ యూ. జై హింద్.